އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ ޓީވީގެ ފަސް ސުވާލު ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ފަރާތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. ފަސް ސުވާލުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީގަ މި ހަފްތާވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ނާޒިމާ ސައީދު. ފަސް ސުވާލު މި ޕްރޮގްރާމްގެ މި ހަފްތާގެ މެހުމާނަކީ ރާއްޖޭގެ ފިލްމް އިންޑަސްޓްރީގަ އުފެދުނު އެންމެ މަގްބޫލް، އެންމެ ކުޅަދާނަ އަދި އެންމެ ކާމިޔާބު އަންހެން އެއް ބަތަލާއެއް ކަމުގަވާ މަރިޔަމް ނިޝާ. ނިޝާ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުގެ ފަސް ސުވާލު ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ނިޝާޔާ އެކީގަ ހަމަ ފުރަތަމަ އަޅުގަނޑަށް ބައްދަލުވެސް މިހެން ފޭސް ޓު ފޭސް މި ބައްދަލުވެސް މި ކުރެވުނީ އަލަށް. އަދި ޕްރޮގްރާމެއްގަސް ހަމަ އަލަށް. ދެން ވަރަށް އުފާވެއްޖެ ހަމަ ނިޝާ ކަހަލަ ވަރަށް ހުނަރުވެރި ފަރާތަކާ އެކީގަ އަޅުގަނޑަށް މިގޮތަށް ވާހަކަ ދައްކާލަން ފުރުސަތެއް ލިބުނީ. ފުރަތަމަ ވެސް އަޅުގަނޑަށް ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ހަމަ އަހާލަން ބޭނުންވޭ. އަޅުގަނޑު ނިޝާއަށް ކިޔަންވީ މަރިޔަން ނިޝާތޯ، މަރީތޯ، މަރިޔަންތޯ، ކޮން ނަމަކުންތޯ؟ އަސްލުގަ އަނެއް ވަރަށް ކޮންފިއުސް ވޭ ހަމަ ގިނަ، މި ހަމަ ވަރަށް ގިނަ އަންނަ ސުވާލެއް ތީ. ދެން އަޅެ ހިތަށް އަރާ އަސްލު ކީއްބާ އެހެން އެ އަހަނީ؟ އަސްލުގަ އުނދަގުލީބާއޭ ހަމަ މިސާލަކަށް މަރިޔަން ނިޝާ އެހެން ކިޔަން. ދެން ހަގީގަތުގަ ބުނަންޏާމުން އެހާ ލައިކެއް ނުވޭ ނިޝާ ކީމައެއް. ދެން މީ ކީކޭ ބުނާނީ؟ އެހެން ގޮތަކަށް ފީލް ވަނީ. އަސްލުގަ އެއްގޮތަކުން ބަލާފިޔާމު ނިޝާއަކީ ހަމަ ހޯލް ވޯލްޑް ދޯ، މުޅި ދުނިޔެ. އެކަމަކު އަނެއްގޮތަކުން ބަލާފިޔާމު ދެން ހަމަ ވަރަށް ހަމަ އަނދިރި ކަޅު ފެރޭ. އެހެންވީމަ އަސްލުގަ އެހާ ލައިކެއް ނުވޭ ހަމަ ދެން. މަރިޔަން ކީމަ ހީވަނީ އަދި ވަރަށް ކުރީ ޒަމާނުގެ މީހެއް ހެން ދޯ. ދެން އަނެއްކާ އެންމެ ގާތްކޮށް އުޅޭ މީ މީސް މީހުން ހަމަ ގޮވާވެސް ދާނީ މަރިޔަންބާ. ދެން ހީވަނީ ހަމަ އެއްކަ ބުނާ މިއުޅެނީ 60 އަހަރުގެ ތެރޭގަ އުޅޭ މުސްކުޅިއެކޭ. ވަރަށް އުނދަގޫ ދޯ. ދެން އަސްލުގަ މީ ކުޑައިރުގަ ހަމަ ވަރަށް ލޯބިން ބަޔަކު ކީ ނަމެއް އެބައިން. އެކަމަކު އެ ނަން ދެން ހަމަ ފަރުދާގެ ތެރޭގަ އޮތީ ދޯ. އެއީ އަސްލު ކިޔަން ބޭނުންވާ ނަމަކީ؟ އަސްލު އެއީ ހަމަ ނިޝާ އެއްގޮތަކަށްވެސް ކަމަކު ނުދޭ ހަމަ. އަސްލުގަ އިނގޭނެ މި މަގުމަތިން މި މީހުންނާ ދިމާވެގެން ވާހަކަ ދައްކާއިރުގަވެސް އެ ދަންނަ މީހެއްކަން ކުރިން ވާހަކަ ދެއްކިއްޔާމުން ވެސް އެމީހުން ނުކިޔާ ނިޝާއޭ. އެމީހުން ކިޔާނީ ހަމަ ރައްޓެހި ކުއްޖާ ހަމަ އަބަދުވެސް މަރީ ކިޔާފަ ގޮވާނީ. ދެން މައްސަލައެއް ނޫން ދޯ އެއީކީ. ދެން މިހާރު ލައްކަ ނަން ކީއްޖެ ވިއްޔާ. ނުކިޔާނަމޭ ވަރަށް މަދުވާނެ ކަންނޭނގެ މިހާރު. ދެން ހަމަ އެއަށް އާދެފަ މިހިރީ. އެކަމަކު އަސްލުގަ ހިތްހަމައެއް ނުޖެހޭ ހަމަ ނިޝާ ކީމަކަށް. އެހެންވީމަ ނާޒިކު މި ޕްރޮގްރާމްގަ ކިޔާނީ މިފަހަރު ނިޝާ. މައްސަލައެއް ނެތް. No, please. ކޮން ނަމެއް ކިޔަންވީ؟ މަރީ. ދެން މަރީ. ކީކޭ ކިޔާނީ؟ މަރީ ކިހިނެއް ވާނެ؟ ތަންކޮޅެއް ރީތި ނަމެއް ކިޔަން ވެއްޔާނު މިސާލަކަށް. މިސާލަކަށް ނިޝާ ކިހާ ރީތި. އަސްލު ނަން ވަރަށް ރީތި. ދެން މާނަ އިންނާނެ. ނޯ، ނޯ، ނޯ. މާނަ އެކަންޏެއް ނޫން. ދެން ހަމަ އެހާ ލައިކް ނުވެވެނީ އެ ނަން ދެކެ. ހަމަ ބައިވަރު ކުދިން އެބައުޅޭ އަޅުގަނޑަށް ވުރެ މާ ޒުވާން ކުދިން ވެސް ހަމަ ނިޝާ ކިޔާ ދޯ. ކޮންމެހެން މުސްކުޅި ނަމަކަށް ވެގެނެއް ވެސް ނޫން. ދެން ހަމަ ނިޝާ ހަމަ އެހާ ހިތްހަމަ ނުޖެހެނީ. ވަރަށް ފޫހި ނަމެއް ދޯ އަސްލު އެއީ. ދެން ގިނަ މީހުންނަށް ވާގޮތަކީ އަނެއް މި އެނގެނީ ނިޝާގެ ގޮތުގަ. މިސާލަކަށް މަރިޔަން ނިޝާއޭ ބުނީމަ ދެން ގާތް އެކުވެރި ރަހުމަތްތެރިން ފިޔަވާ. މި ނޭމްގެ ފަހަތަށް އިން އައިކަން އަނެއްކާވެސް ދޯ މީނަ. Oh, that's good, good. އެހެންވީމަ ހަމަ ކިޔަންވީ ހަމަ. ކިޔަންވީ ދޯ. ދެން އެންމެ ފުރަތަމަ އަސްލު ފުރަތަމަ ސުވާލަށް މި ދަނީ. އެންމެ ކުޑައިރުގަ ހަނދާން ހުންނަނީ ކޮންކަމެއް؟ ކިހާ ކުޑައިރެއްގަ؟ ދެން ހަނދާން ހުންނަން ފެށީއްސުރެ މިސާލަކަށް އެންމެ ތުއްތުއިރުގެ ހަނދާންތަކެއް ނުހުންނާނެ. އެކަމަކު މިސާލަކަށް 4 އަހަރުގަ ހީވަނީ ކޮންމެސް ވަރަކަށް ހަނދާންތަކެއް ހުންނާނެ ކަންނޭނގެ. އެ ކުރީގެ ހަނދާން ވެސް ހުރޭ ކަންނޭނގެ ތަންކޮޅެއް ކުޑަ، ތަންކޮޅެއް ކުރި. ދެން ވަރަށް ހަނދާން ހުރޭ އެކަ މިހެން މި ކުޑަދޮރެއްގެ ދޯ މި އިންނަ ވައިޓް ކާޓަން ދެން ހަމަ މި ވަޔާ ހެލޭނެ. ދެން ކީކޭ ބުނާ އިންކަ ފުދޭވަރަކަށް އަނދިރިވާނެ ދޯ ދެން ރޭގަނޑުކޮށް އިނގޭ. ދެން ތޭރި ޖަހާފަ ހުންނަ އެނދެއް އެކަ މިހެން ދޯ ފެންނާނީ ކުއްޖަކަށް ފެންނަންޏާމު. ދެން އޭގަ އެކަ ހިފަހައްޓާ މިހެން ތެދުވާ ހަނދާން ހުރޭ. ދެން ރޭގަނޑު ރޮމުން ރޮމުން ދޯ. ދެން މިއަދާ ހިސާބަށް އޭތި ހަމަ އެ ޕިކްޗާ ހަމަ އިނދޭ ހަމަ އަބަދުވެސް. ދެން މި ވިއްސާރަ ރެއެއްކަން ވެސް އެނގޭ، ކުޑަދޮރުން ބޭރުގަ ފެނުނު ހަމަ ހުރިހާ އެއްޗެއް އެތަނުން ދުވި ވަހަކަސް ނޫނީ ހަމަ އެ ކުރެވުނު އިހުސާސަކަސް. އޭކަ ދެން ވަރަށް ކީކޭ ބުނާން ކުޑަކުއްޖަކު ހޭލާ މިހެން ރޯއިރުގަ ދެން މީހަކު ނެތުނީމަ އެކަ އެވާ އިހުސާސް ދޯ. އޭގެ އިތުރަށް ދެން މީހުން ތިބެ އަޅާނުލީމަ ވާ އިހުސާސް، އެ ދެ ކަންތައް އިނދޭ. މި އަނެއް ނިޝާ މި ނިސްބަތްވަނީ ދާލް ރިނބުދޫއަށް. ދެން މާލެ ބަދަލުވި އުމުރުން ކިހާ ހިސާބެއްގަ ކިޔެވެ؟ ދެން ނޭނގެ ދޯ އަސްލު ހަގީގަތުގަ މާލެން އެއްކޮށް އައިސް މިސާލަކަށް މިކޮޅުގަ ދިރިއުޅެވެން ފެށުނީ 5 ވަނަ އަހަރުގަ. އެކަމް އޭގެ ކުރިން ވެސް މަންމައަކީ ހަމަ ރަށުގަ މަޑު ޖެހޭ މީހެއް ވެސް ނޫން. އެހެންވީމަ އެތައް ބުރަކު ހުންނާނެ އަސްލުގަ އާދެވިފަ. ދެން މި މަންމައަށް ވާގޮތަކީ މަންމަ އެބަ ޖެހޭ ކޮންމެހެން ވެސް ޓްރަވަލް ކުރަން. ދެން އަނެއް ރަސްމީ ތައުލީމްގެ ތެރެއަށް ނުވަދެވި އަހަރެއްހާ ދުވަހު އެމްއީއެސްގެ މި ޚާއްޞަ ކްލާހުގަ މަޑުކުރަން ޖެހުނު ކަމުގެ މައުލޫމާތު ލިބިފަ މިއިނީ. ދެން އެ ކްލާހުގެ ފުރަތަމަ ދުވަސް ކިޔާލަދީފާނަ. ކިހިނެއް އެނގުނީ؟ ވަރަށް ހޯދާލާފަ މިހިރީ. ވަރަށް ނުބުނަން. އެއީ އަސްލުގަ މި މިސާލަކަށް ގްރޭޑް 1ގެ ކުއްޖަކު ޑިގްރީ ނެގުން ކަހަލަ ކަމެއް. އެ އަސްލުގަ ވަރަށް ޖޯކޮށް ވީ ކަމެއް. އެއީ ފުރަތަމަ އަޅުގަނޑު ހަމަ ސްކޫލެއްގެ ދޮރުން ވަދެގެން ގޮސް ޑެސްކް ކާރީގަ އިށީން އިރަކަށް ދޯ ޓީޗަރ ބުނޭ، ކޮބާ ޑިކްޓޭޝަން ހަދާށޯ ދޯ. ފުރަތަމަ ދުވަހުގަ. ފުރަތަމަ ދުވަހު. އަދި އޭރުގެ އެންމެ ހާހަރު ކަޓީގެ މާޑި ވެސް ދެން ކިޔާފިން އެ ކޯޗެއް ހެއްޔޭ ދޯ؟ ދެން ބުނީމަ ކިޔާ ފޮތް ނަގަން ލިޔަން ފަށާށޯ. ދެން ލިޔަން ފަށަން ވެގެން ފޮތާ އެއްޗިހި ނަގާފަ މި ބުނެފިން ސަރ ކައިރި ކޯޗެއް ހޭ ލިޔަން. ދެން އޭރުގަ ސަރ އިނދެގެން ކިޔާ ދޯ. އާ، މަދާ ލިޔޭ. ދެން ކިޔާ މަދާ ލިޔަން ވީ ދޯ. ދެން ސަރ ކައިރީގަ އަހައިފިން އަނެއް މި އަޅުގަނޑަކަށް ނޭނގޭ އިނގިރޭސި ބަހުން ލިޔާކަށެއް. ދިވެހި ބަހުން ލިޔާށޯ. ދެން އޭރުގަ ކައިރީގަ އިން އަނެއް މި ކުއްޖެއް ދޯ. ދެން އެ ކުއްޖާ ކައިރީގަ އަހާލާފިން ދައްކަބަލަ ތި ފޮތް ކިހިނެއްތޯ ތަ ލިޔަނީ ބަލަ. ކޮންމެ ކޮޕީ ކުރުމުގެ ހިޔާލެއް ވެސް ހުރީ ކިޔެއް ނޫން. އެތަނުން ވެސް އަދި ފަހާލާ. އެކަމް އަސްލުގަ ކޮޕީ ކުރާކަށް ނޫން. ދެން އެކަމް ފުރަތަމަ ދުވަހު ދިޔައީމަ ޑިގްރީ ކްލާސްގަ ދެން ކިހިނެއް ހަދާނީ. ދެން އެކަމަކު އެދުވަހު ހަމަ ވަރަށް ހަމަ ހޫނު ދެތިން އެތިފަހަރު އަރައިން ދިޔައީ ހަމަ. ދެން ދިވެހިން ލިޔުނީ އޭރު. ދެން ހަމަ ދިވެހިން ދޯ ލިޔާނީ. ދެން އެކަމް ރަނގަޅުތާ އަސްލުގަ ދޯ. އާންމުކޮށް އަނެއް 6 އިޔާސްގެ ކުއްޖަކަށް ދިވެހިން ވެސް ނޭނގޭނެ ގިނަ ފަހަރު. ދެން އެންމެ އޭގެ ރަނގަޅު ތަންކޮޅަކީ މި ހަމަ ސިންގަލް ރޫލްޑް ފޮތެއް މި ގެންދިޔަ ދޯ. އޭގެ ލިޔެވުނީކީ ކޮންމެ ވަކި ހިސާބަށް އެތަން މިތާގަ ލިޔެފަ ހުންނަ. ދެން އެހެންތާ ދޯ. ދެން އެންމެ ފުރަތަމަ މި ވަނީ މާފަންނު މަދްރަސާއެއް. ދެން އެ ސްކޫލްގެ ބައެއް ހަނދާންތަކަކީ ކޮބާ؟ އަސްލުގަ ވަރަށް ހަނދާންވޭ އެ ޝާކިރް ސަރ. ދެން ކަށިމާ ޝާކިރް. ދެން އެކަ ބުނާ މި ދާއިރާއިން އަސްލު އާދެވިފަ މި އިނދީ ވެސް، ކީކޭ ބުނާނީ. މިސާލަކަށް ޓެލެންޓް އަދި ހުރުން އެއީ އެހެން ކަމެއް. އެކަމް މީހާ މިސާލަކަށް އެހާ ފެމިލިއާއެއް ނުވާނެތާ ބައެއްގެ ކުރިމައްޗަށް އައިސް ދޯ. ދެން އެގޮތުން ހަމަ ސްކޫލުން ލިބުނު ފުރުސަތުގަ އެންމެ ފުރަތަމަ ކެމެރާ މި ކުރިމައްޗަށް އެރީ ވެސް އެއީ، ހަނދާންވާގޮތުން 88ގަ ކަންނޭނގެ އިސްމާލް ވަޖީހު ހުށަހަޅާދިން ޕްރޮގްރާމެއްގެ އެ ސްކޫލްގެ ފަރާތުން އައިސް ހަމަ ބައިވެރިވި ޕްރޮގްރާމެއް. ދެން ކީކޭ ބުނާނީ އޭރުގެ ދެން ކުދިންނާއެކު ވަރަށް ދުވަހަކުވެސް އެކަ އަޑު ނީވޭ ކަހަލަގެ ވާހަކަތައް ވެސް އަޑުއިވި ވަރަށް ހައިރާންވޭ. ދެން އެކަހަލަ ގޮތަކަށް އަސްލު ދިޔަ ދުވަސްކޮޅެއް އެއީކީ. އެކަމަކު ތަމްސީލު ކުޅުމާ މި ޅެމާ މި ކަހަލަގެ ދޯ ކަންތައްތަކުގެ ތެރެއިން އަސްލުގަ ވަރަށް ޝައުގުވެރިވި ދުވަސްކޮޅެއް އެއީ ގްރޭޑް 1 ޓު 3. އޭރުގެ އެކީގަ އުޅުނު ރައްޓެހިން ހަނދާން އެބަހުރި؟ ޔެސް، ހަނދާން އެބަހުރި. ކޮންބައެއް އޭރުގަ އުޅެނީ؟ އޭގަ އުޅޭނީ މިސާލަކަށް ފާތުން ކިޔާ ކުއްޖެއް އުޅޭނެ. ދެން އޭރުގަ ފާތުން އަދި އުޅޭނީ ވެސް އަނޑަކާ އެއް ކްލާސްގެ އެއްވެސް ނޫން. އެކަމް ދެން ވަރަށް ހަނދާން ހުރޭ އަޅުމެން ހަމަ ވަރަށް ޖޯކް ކަންތައް ކުރަން ވިޔަ ދޯ އޭރުގަ މި ހިނގާލަން ދާނެ ވަރަށް ގިނައިން. އެއީ ދެން ލިބޭނީ ހަމަ އާންމުކޮށް ވެސް މި ހުކުރު ދުވަސް ދޯ ހިނގާލަން ދާން. ދެން އޭނައާއެކު ހިނގާލަން ގޮއްސަ މި ހަދާ ގޮތަކީ އެތާ އިންނަ ފިހާރައަކަށް މި ވަންނަނީ ދޯ. ވަދެފަ ދެ މީހުން ވެގެން ހިންދީ ބަހުން ވާހަކަ ދައްކާނެ. މާބޮޑަށް އެނގެނީކީއެއް ނޫން. ދެން އެތާ މީހާއަކަށް ނޭނގޭނެތާ މީ އަދި ކޮން ބައެއްކަމެއް. އޭރަކު ހުންނާނީ މަރިޔަން ނިޝާ ނޫން ދާ ދޯ. އެންނަމަ ތަ ބުނާ އެ ދާށޭ ދޯ. ދެން އެއްކަލަ ބުނާހެން ދެން ހަމަ ހަދާނެ ގޮތް ނޭނގިގެން އެއްކަލަ އުޅޭހެން ދޯ. އެ އެކްޓިން ހަމަ. މީ ރުފިޔާ ނުގެނެވޭ ދެން ކިހިނެއް ހަދާނީ ހާދަ ދެރައޭ. ދެން އެންމެ ފަހުން އޭނައަކަށް ނޭނގޭނެ ކިޔާނުކިޔާ ބުނި ސޭޓު ދޯ. އެންމެ ފަހުން ކަންތައް ބޮޑުވެގެން ދީފާނެ ދޯ މެޓައެއް. ދެން ވަރަށް މަޖާ ކަންތައްތައް ދޯ މި އަސްލުގަ މި ކޮށްލެވެންނެ. ދެން އުޅޭނެ ހަމަ އައިސްތުމެން ކުދިން ދޯ. ދެން ގޭގެއަށް ގޮސް އޭރުގަ ދެން ވަރަށް ގިނައިން އޮންނަ ކަމެއް މީކީ އެ ބައެއް ކުދިންގެ ގޭގޭގަ ހުރެލަން ދިޔުން ދޯ. އެއްދުވަހަށް ދެން ސްލީޕް އޯވާ ކަހަލަ. No, not like sleep over. ހަމަ އިރުއޮއްސޭއިރު ދެން ގެއަށް އަންނާނެ. އެގޮތަށް ދާނީ ހަމަ ވަރަށް ގިނައިން އޭރުގަ ގޮސް އުޅޭނެ ހަމަ ގޭގެއިން ކުދިން. ދެން އަޅުމެން ގެއަށް ވެސް އަންނާނެ ކުދިން. ދެން މި ޒަމާނުގަ މިހާރު ދެން އާންމުކޮށް ފެންނާނެ ވެސް ކަންކަމެއް ނޫން ކަންނޭ. ދެން މި ބުނާހެން އަޅުމެން ހަމަ ހިނގާލަން ގޮސް އެ ގޭގެއަށް ވެސް ހަމަ އޮންނާނެ ޒިޔާރަތްކޮށްލުން ވެސް ދޯ. ދެން އެކަހަލަ ގޮތަކަށް އަސްލުގަ ދިރިއުޅުން ދޯ އޭރުގަ ހޭދަވެގެން ދިޔައީކީ ފިކުރެއް ހިޔާލެއް ދޯ. އެއްވެސް ކަމަކާ ކޮންމެހެން ވިސްނާކަށް ނުޖެހޭ. ދެން އަނެއް ހަމަ ވަރަށް ޅަ އުމުރުގަ ހަޔާތަށް އެހާ ވަރަށް އުނދަގޫ ހާލަތަކާއެކީގަ ތައުލީމީ ހަޔާތް މި ނިންމާލަން މި ޖެހުނީ. އެއީ ކޮން ހާދިސާއަކާ ގުޅިގެން؟ އަނެއްހެން ކޮންކަހަލަ ހާދިސާއަކާ ގުޅިގެން ކަމެއް ނޭނގެ. ހަގީގަތުގައި ދޯ މި ވާހަކައަކީ އަޅުގަނޑު ޖެހުނީ 12 އަހަރު ވީއިރުގަ މީހަކާ އިންނަން ދޯ. ދެން އެވެސް ދެން އަނެއްހެން ބަލަންޏާ ތަންކޮޅެއް މެޗުއާ މީހެއް ނަމަވެސް ކޮންމެހެން އެކަ ބުނާހެން މީހަކާ ދިމާލަށް އެއްޗެކޭ ބުނާ ނޫނީ ހިތްބުރަކަމެއް އެ މީހާ ދޭތެރޭގަ އޮވެގެނެއް ނޫން. އެއީ ދެން ޕޭރެންޓްސުންގެ އިޝޫއެއް ތާ އަސްލުގަ އެއީކީ އެހާ އުމުރުގަ މީހުންނާ ދެވުމަކީ ދޯ. ދެން ކީކޭ ބުނާނީ؟ ދެން އެހެންވެގެން އަސްލުގަ އެކަމަކު ހުއްޓިގެން ގޮސްގެން ނުވާނެ. އެހެން ވާނެ ދޯ. ދެން ވަރަށް ކިޔަވާ ހިތުން އޭރުގަ ކިޔަވަމުން ދިޔައީ ދޯ. ދެން އެހާ ވީކެއް ވެސް ނޫން. 13 އިޔާސްގަ އޭރުގަ ޕްރެގްނެންޓް އިރުގަ ހަމަ ސްޓަޑީސް ކޮންޓިނިއު ކުރަން. އެހެންވީމަ 12 އަހަރުގަ މެރީކޮށްފަ 13 އަހަރުގަ ކުއްޖަކު ވެސް ލިބިއްޖެ. 14 އަހަރާ 11 މަހުގަ ކަންނޭނގެ ކުއްޖަކު އެ ލިބުނީ ދޯ އޭރު. ދެން ބަލަން ޖެހޭނީ. ކޮންމެ ގޮތެއް ވެސް މިހާރު އެ ދެން ވަރަށް ކުރި އަނެއްކާ އޭރުގަ ކޮންމެހެނެއް ނޫޅެން ދޯ އެއްކަލަ ހުރިހާ އެއްޗެއް ހަނދާންކޮށްގެން މެމޮރީ ކާޑު ޖަހައިގެން. އޭރުގަ ބަލަނީ ކުޅެލާނެ ފުރުސަތެއް މީ. އޭރު ދެން ހަމަ ވަރަށް ޔަންގް، ވަރަށް ކުޑަވާނެތާ. ކުޑަވާނެ ދޯ. ދެން އޭރުގަ ހަމަ ކުރިން ވެސް އެ ޕްރޮގްރާމެއްގަ އަޅުގަނޑު އިންނަ ބުނެފަ ހަމަ މި ކުޅެން އުޅެނިކޮށް ދޯ. ކުދިންނާއެކު ހަމަ ކުޅެން އުޅެނިކޮށް އެދުވަހު ހަމަ ބުނާނެ ވެއްޓުނިކަން. ކޮރާ ކުޅަން ވެގެން އުޅެނިކޮށް. ދެން އޭރުގަ އެނގުނީ ޕްރެގްނެންޓް ކަން ވެސް. ދެން އަޅުގަނޑަކަށް ނޭނގެ. އެހެންވީމަ އެހާ ކުޑަ އޭރުގަ ދޯ. ދެން އެކަ ފުރަތަމަ ދަރިފުޅު ލިބުނީމަ، ދެން އެއީ ވަރަށް ތަފާތު ތަޖުރިބާއެއް. ދެން އެ ހަނދާންތައް ކިހިނެއް ހުންނަނީ؟ އަސްލުގަ ތަޖުރިބާ ކުރެވުނު ހަނދާންތައް އެއީ ދެން އަޅުގަނޑުގެ ލައިފްގަ ފުރަތަމަ ކުއްޖަކު ލިބިގެން އެ ކުރެވުނު ތަޖުރިބާތައް އެކީ. އެއްވެސް ހާލެއްގަ އެއްވެސް މަންމައަކަށް އެ ތަޖުރިބާ ކުރުމަށް އަސްލުގަ އަޅުގަނޑު އެދޭ ތަޖުރިބާއެއް ނޫން އެއީ. އަޅުގަނޑަށް ފުރަތަމަ ދުވަހުއްސުރެން ވެސް އަނެއް މި ކުއްޖާ ގައިގަ އަތްލުމާ މިކަހަލަ ކަންތައްތަކީ މަނާ ކަމެއް. ކުއްޖާޔާ ގާތްވެގެނެއް ނުވާނެ، އުރާލައިގެނެއް ނުވާނެ، އޭނަ ރީތިކޮށްގެނެއް ނުވާނެ. ހަމަ އެކަނި ޖެހެނީ ބަލަހައްޓައި ހުންނަން how they are doing ދޯ. ދެން ވަރަށް ވަރަށް ޑިފިކަލްޓް ޓާސްކެއް އެއީކީ. އަސްލުގަ އަޅުގަނޑު ވެއްޖިއްޔާމު ދެން ކެތްކޮށްލައި ހުރެފިން. އެކަމަ އެހެން މަންމައަކު ވެއްޖެއްޔާ ހިއެއް ނުވޭ ހުންނާނެ ހެނެއް ވެސް. އަސްލުގަ ވާގޮތަކީ އޭރުގަ މިހާ އެއްކަލަ ލާނެތެއް ވެސް ނުވާނެ. ތަންކޮޅެއް ބަސް އަހައިގެން ހުންނަނީ. އެހެންވީމަ ބަސް އަހައިގެން ހުންނަން ޖެހެނީ. އެކަމަކު ކީކޭ ބުނާ، މިސާލަކަށް މައިންބަފައިން ބިރުގަންނަނީ އަޅުގަނޑު އަތުން ކުއްޖާ ކަމެއް ވެދާނެތީޔޯ. އެހެންވެއްޖެ މައްސަލައެއް ނެތް. އެ މީހުން ވަރަށް ރަނގަޅު ގޮތަކަށް އެ ވިސްނަނީ. އެކަމަކު އަޅުގަނޑާ ދިމާވި ގޮތުގަ ވެއްޖެޔާމު މި ދެކެވެނީ މި މިސާލަކަށް ނުގަބޫލު މީހަކާ އެ ކައިވެނި ކުރުވަން ޖެހުނީ. ހަމަ ނުގަބޫލު މީހާ ކުއްޖަކު ލިބުނީމަ އެ ކުއްޖާ ކޮންމެސް ކަމެއް ކޮށްފާނެ. މީތި މީ ވަރަށް ބޮޑަށް އެއްކަލަ މުޅި މީހާޔަށް ހަމަ ކީކޭ ބުނާނީ؟ މި އަނެއް ކުއްޖާއާ ގާތްވުން މަނާ ކުރި ވިހޭ ދުވަހުއްސުރެން ފެށިގެން. އެހެން ކިހާ ދުވަހެއް ވަންދެން މިސާލަކަށް ނިޝާޔަށް ނިޝާގެ ދަރިފުޅު އުރާލަން ލިބުނީ އުމުރުގެ ކިހާ މިސާލަކަށް ކިތައް މަސް؟ ގާތްގަނޑަކަށް އޭރުގަ 10 މަންތްސް ވެދާނެ. 10 މަންތްސް ފަހުން. ޔާ. ދެން އޭރުގަ އަނެއްހެން އުރާލަން ލިބުނީ. އެކަމަކު އަދިއަދަށްވެސް މިއަދާ ހިސާބަށް ވެސް ގެންގުޅޭކަށް އަސްލުގަ ނުލިބުނު. ދެން ވާގޮތެއް ނުވެސް ކެރޭ އެއްކަ އެހާ ކާރިއަށް ދާކަށް. މިސާލަކަށް ކާރިއަށް ގޮއްސިއްޔާ ވެސް އަނެއް ބަޔަކު އަންނާނެ ދޯ. ކިހިނެއްތޯ ހަދަނީ ބަލަން. ދެން ހަމަ ވަރަށް ވަރަށް އެހެން ކަހަލަގެ އަސްލުގަ ދުވަސްތަކެއް. ނިޝާ އެންމެ ފުރަތަމަ ލަވައެއް ކުޅެފަ މިވަނީ. ދެން މުޅިން އަނެއްކާވެސް ނިޝާގެ އަސްލު ދާއިރާއާ ގުޅޭ ސުވާލެއް މިކޮށްލަނީ. ނިޝާ އެންމެ ފުރަތަމަ ލަވައެއް ކުޅެފަ މިވަނީ މަލިކް މުހައްމަދާ އެކީގަ. މަލިކް މުހައްމަދު އެކަމަށް ހުށައެޅީ ކިހިނެއް؟ އޭރު ހަމަ ވަރަށް ކުޑަވާނެ. އެއީ އަސްލުގަ މި ކީކޭ ބުނާނެ ދޯ ދެން. އަޅު ހަމަ މި ފެންބަލާ އޭރުގަ ހުންނާނީ އިސްކުރުތަކެއް ދޯ، މަގުމަތީގަ ހުންނާނީ އިސްކުރު ބަރިއެއް. ފެންބަލާ ދާންވެގެން މި ދަނީ. ދެން ގޮސް ގޮސް ހުއްޓާ މީހަކު ދެން ހަމަ ވަރަށް މިހާރު ބުނަންޏާ ބުނާ ފޮށެނިއްޔޭ ދޯ. ފްލާޓް ކުރާހެން. ދެން ވަރަށް ފޫހިވާ ވައްތަރަކަށް މީނަ ވާހަކަ ވެސް ދެއްކި. ދެން ނޭނގެ އޭނަ އަސްލުގަ ރަނގަޅަކަށް ކިޔަނީ ކީކޭ ކަމެއް ވެސް. ކޮންމެ އަޑުއަހާކަށް ވެސް ބޭނުމެއް ނުވޭ. ދެން އެކަމް އެދުވަހު އޭނަ ކިޔާ އެއްޗެއް މީ ބޮލިރަވައިގެން ދޯ. ކިޔަމުން ކިޔަމުން އައިސް ގެޔަށް ވަނީ. ދެން އެ ހިސާބުން ބައްޕަޔާ ވާހަކަ ދެއްކީމަ ދެން އެނގުނީ މީ މަލިކު މީހެއް ކަމާ. ދެން ކަހަލަ ދެން ބައްޕަ ބުންޏަކަސް ބައްޕަ ވަރަށް ކޮލިޓީ ވާނެ އަސްލުގަ. ބައްޕަ އެނގޭނެ މިސާލަކަށް އެ ބަހުރުވަ އިންނަ ގޮތުން އޭނައަކީ ކޮންތަނެއް ކޮން ހިސާބެއްގެ މީހެއްކަން. މި އަތްކަން ކުރާ މީހުންނަކީ އަސްލުގަ ވަރަށް ގިނަ ބަޔަކާ ދިމާވާނެ ބައެއް. އެހެންވެ އެގޮތަށް ބައްޕަ އެނގިއްޖާ މަލިކު މީހެއްކަން މީ ކިޔަދޯ. ދެން އެހެންވެގެން މި ބައްޕަ ބުނީ، ބައްޕަގެ ސިކަ މި ކީކޭ ބުނާނީކަ އަސްލުގަ އަޅުމެން ދިވެހިން މި ދެކެނީ މަލިކު މީހުންނަކީ އެއީ ހަމަ އަޅުމެންގެ އެއްބައި ކަމުގަ. އެހެންވީމަ އެ އުސޫލުން އެއްކަލަ މި ކީކޭ ބުނާ، ކީކޭ ބުނާ މިސާލަކަށް އަވަށްޓެރިންނެއް ކަމީ އެގޮތަށް އަނެއް ހަމަ ޓްރީޓް ކުރީ ދޯ ބައްޕަ އޭނަ. ދެން މި އަޅުން ގާތުގަ ބުނި އަޅުން ބޭނުމިއްޔާ ދާށޯ ދޯ. އޯކޭ އޯ. ދެން އަސްލުގަ ވަރަށް ލަދުގަނޭ ދޯ. ކީކޭ ބުނާނީ ހަމަ ގޮވާލާފަ ބުނި މަޑުކޮށްލާށޭ، މަންޖެ މަޑުކޮށްލާށޭ. ދެން އެހެނެއް ނޫން. އޭނަގެ ބަހުރުވަ ރަނގަޅުވާނީ ނުކިޔަމޭ. އޭނަ ހަމަ އޭރުގަ ހަމަ މި މާލެން އައިގޮތަށް ހަމަ ރޮލާ ހުރި. އެހެންމަ މާލޭގެ އެއްވެސް ކަމެއް އޭނައަކަށް އަސްލުގަ ނޭނގެ. އެތާގެ ބަހުރުވައިން ބުނި. ފުރަތަމަ ކުޅުނު ލަވައިގެ ޝޫޓިން ކުރިއަށް ދިޔަ ގޮތާ ދެން އެ ލަވަޔަށްފަހު އަނެއް ބެލުންތެރިންގެ ފަރާތުން އެއާ ކޮމެންޓްސްއާ ނިޝާގެ އިހްސާސްތަކަކީ ކޮބާތޯ އެ ލަވަ ފުރަތަމަ ދައްކާލީމަ؟ ދެން ފުރަތަމަ ދުވަހު ޝޫޓިންއަށް ދިޔައިރުގަ އަސްލުގަ ބަޔަކަށް ނޯޓިސް ނުވިޔަކަސް އަސްލު މަޑުމަޑުން ތުރުތުރު އަޅަ އަޅަ ކަންނޭ ހުންނަނީ ވެސް ދޯ. ދެން ނަސީބު ރަނގަޅުކަމުން ދާންޖެހުނީ ސަލްޓަން ޕާކަށް. ދެން އެތާނގަ މީހުންނެއް ނުވެ ތިބޭނެހާ ބައިވަރެއް ދޯ. ދެން ވަރަށް އެކަ ބުނެ ހިޔެއްނުކުރޭ އެހާ އެކަ ލަސްވާނެކޭ ވެސް. ހީކުރަނީ ހަމަ ވަރަށް އަވަސް އަވަހަށް މިކާ ކަންތައްތައް ކޮށްލެވިދާނެ ދެން ޕްރެކްޓިސް ކޮށްލިހެން ދޯ. އެކަމް ދެން ދެތިން ޝޮޓް އެއް ފަހަރު އެކަ މިހެން ކޮންމެ އެއްޗަކުން މިހެން ނަގަން ޖެހުނީ. ދެން ސުބްޙާނަﷲ އެއް ޝޮޓް އެ ނެގީ އަނެއް ޝޮޓް ޔަގީނޭ އެ ނަގަނީ ހަމަ ވަރަށް ސަކަރާތްވެގެންނޭ. ދެން ހަމަ އެކަ ބުނާ ހީވާނީ ހަމަ ވިއްސާރަ މޫސުމްގެ ގަދަ ތޫފާނެއްހެން ފެން ފައިބާ ކަންތައް ބޮޑުވެގެން. ދެން ވަރަށް ހާލުގަ އަސްލުގަ ހުރި. އޭގެ ފަހުން އަނެއްކާ މި މިސާލަކަށް އެދުން އެދުން ގޮސް އެކަ ޝޫޓިން އެއްކޮށް ނުވެ ނިމޭނެ ތާ ދޯ މުޅި ލަވަ އެއްކޮށް ޝޫޓް ކޮށޭ. ދެން އަނެއް ދުވަހު ދާއިރުގަ ދެން ހުންނަނީ ކަލަ މޭ ތެޅި ތެޅި ނުދާންވީބާ. ދާންވީބާ. ލަވައިގެ އެއްބުރި ނަގާލާފަ. ދެން މި ފުރަތަމަ ދުވަހު އޭތި ދެއްކީމަ ދެން ހެދި ގޮތަކީ ފިލީ ދޯ. ދެން ފިލާ ހުރީ. އަނެއް އެއްވެސް ވަރަކަށް ޕްރެކްޓިސް ކޮށްފަތަ މިހާރު ޝޫޓިން އަށް ދިޔައީ؟ ޕްރެކްޓިސް ކުރި ދެން. ގޭގަތަ ނުވަތަ ތަނަކަށް ގޮސް؟ އެ ހަމަ އަނެއް މަލިކް މުހައްމަދު އޭރު ވޯކް ކުރާ ތާގަ ހުންނާނެ ޗަމްބޭ ޖަމްޝީދު ކަންނޭނގެ ކިޔާ މީހެއް ދޯ. ދެން އޭނަގެ ވައިފްމެންގެ ގެ އިންނާނެ ވަރަށް ކާރީގަ. ދެން އެ ގޭގަ ޕްރެކްޓިސް ކުރީ. ދެން އޭނަ ވައިފް އެއީ ހަމަ އެކަނި ޕްރެކްޓިސްއެއް ނޫން، ވައިފްގެ ހަމަ ފަރާތުން ހަމަ ވަރަށް ބައިވަރު އެހީތެރިކަން މިސާލަކަށް ކޮސްޓިއުމާ، މޭކަޕާ، މި ހުރިހާ އެއްޗަކީ ހަމަ މި ޖަމްޝީދުގެ ފެމިލީ ސައިޑާ ހަމަ ރުމޭއާ ހަމަ އެއްވަރަކަށް ހިއްސާވެގެން ހަމަ ކުރެވިގެން ދިޔަ ކަންކަން. ދެން ފުރަތަމަ އަނެއް ކުޅުނީ، ސޮއިކުރީ ކޮން ފިލްމަކަށް ކިހާވަރަކަށް؟ ފުރަތަމަ ސޮއިކުރީ އަސްލުގަ އަޅުގަނޑެއް ނުކުރަން ސޮއެއް ފުރަތަމަކަށް. ފުރަތަމަ ސޮއިކުރީ ބައްޕަ. އެއީ އައި މީހުން ވެސް ބޭނުންވަނީ އެކަ ގެރެންޓީއެއް އިންނަން އެ 15 އަހަރު ނުވާ ކުއްޖަކު ލައްވާ ބޮޑު ފިލްމެއް ސޮއި ކުރުވައިގެން ދެން މައްސަލައެއް އައިސްދާނެތީ ކަންނޭނގެ ބައްޕަ ލައްވާ ސޮއި ކުރުވީ. ދެން އެއީ 5000 ބިރު. ބިރު. ބިރު އެއީ ނިޝާގެ ފުރަތަމަ ފުރަތަމަ ރިލީޒްވީކީއެއް ނޫން ކަންނޭނގެ. ފުރަތަމަ ރިލީޒްވީ ކޮން ފިލްމެއް ކަމެއް ހަނދާނެއް ނެތް. ދެން އަނެއް އެ ފިލްމްގެ ތަޖުރިބާއަކީ ކޮބާ؟ އެ ދެން ބިރުގެ. ފިލްމެއް، ޔެސް. ބިރު ދެން އެއީ ވަރަށް ފާޑަކަށް ކުޅެން ޖެހުނު އެއްޗެއް. ވަރަށް ބިރު. ވަރަށް ބިރު. ބިރު، ވަރަށް ބިރު. ވާގޮތަކީ އަސްލުގަ މި ފުރަތަމަ، އެންމެ ފުރަތަމަ މި އެއާޕްލޭނަށް އެރީވެސް ބިރު ކުޅެން ދާން. ދާ އިރަށް ބިރުން ގޮސް ހުންނަނީ ހަމަ ހީވަނީ އާ އެ ވެއްޓެ، އާ އެ ވެއްޓެ. ޔަގީން އެ ވެއްޓުނީ. ދޯ މިހާ ހާލަތެއްގަ އެހެން ކިހާ ބިރުވެރި. ދެން އަނެއްކޮޅުން ގޮއްސަ މި ލަންކާގަ އެއްދުވަހު އަޅުގަނޑާ މަންމައާ މި ޝޫޓިން ނޭނެ. މަންމަވެސް ގޮވަން ދިޔަ އިނގޭ، ޑޯޓަރވެސް ގޮވަން ދިޔަ. ދެން ޝޫޓިން ނެތް ދުވަހެއްގަ އަނެއް ބަހަކަށް އަރައިގެން މި ދިޔައީ. އާ ޔެސް، ބަހަކަށް އަރައި މި ދިޔައީ. ކޮންމެސް ތަނެއްގެ ނަން މަންމަ ބުނީމަ އެތަނަށް ދިޔައީ. ދެލޯފުޅާ ގޮސް އަންނަން ވީއިރަކަށް އަންނަން ވީ ތަނެއް ހަނދާނެއް ނެތް. ދެން ކިހިނެއް ހަދާނީ؟ ދެން އަނެއްކާ ގޮއްސަ މި އެރުނީ ވެސް އެކަ ނުބައި ބަހަކަށް. ކަލޭނެ ދެން ކޮންތާކަށް މިދި ދާން ދޯ؟ މިހެން ދިޔަ. ދެން އަސްލުގަ ހަމަ ބިރުވެރި ހަމަ ވަރަށް. ދެން އަނެއްކޮޅުން ހަމަ ދެން އެދުވަހު ޔެސް ދެން ކޮންމެސް މީހެއްގެ އެހީތެރިކަމުގަ ދޯ. ނަސީބެއް ދެން އެދުވަހު ކޮންމެސް ވަރަކަށް އެމީހާ ވާހަކަ ދައްކަން އެނގުނީތީވެގެން ގެޔާ ހިސާބަށް އާދެވުނީ. އަސްލުގަ މަންމައީ ދިވެއްސަކަށް ވެފަ އެމީހުން އެހާ ދޯ ދިވެއްސަކަށް ފަރިތައެއް ނުވާނެ. ދެން އެކަމަކު އޭރުގަ އެ ވާހަކަ. މިހާރު ދެން ހަމަ އެ ހަމަ ދޯ ފެން ދޯ ހަމަ އެމީހުން. އެކަމް އެއީ ކުލަތިލަކް ކިޔާ މީހެއް ދޯ. ކުލަތިލަކް. ކުލަތިލަކް. ދެން މީނައަކީ އޭރުގަ އެމްބަސީގަ ވޯކް ކުރާ މީހެއް. އެހެންމަ މީނައަކަށް ދިވެއްސަކު ފެނުނީމަ އެނގޭ އާ މިހިރީ ދިވެއްސެކޭ، they might be lost އޭ ދޯ. ދެން އެހެންވެގެން އެކަ އުޅެނިކޮށް މީނަ އަމިއްލައަކަށް އައިސް ބުނީ ތިއުޅެން ދާންވީ ތަން ނޭނގެން ހެއްޔޭ. ދެން ނަސީބަކުން ދެން މީނައާ ވާހަކަ ދައްކައިގެން ގެޔާ ހިސާބަށް އާދެވިއްޖެ. އެއީ އެދުވަހު ވީގޮތް. ދެން އޭގެ އިތުރަށް ހަމަ މި ޝޫޓިން ތެރޭގަ ވެސް ހަމަ ދާނީ ވަރަށް އެއްކަލަ މި ޒުވާބުގަ މި އުޅެނީ ރިކޯ މޫސަޔާ އަޅުގަނޑާ މީގަ މި އުޅެނީ ދޯ. ދެން އެނގޭތާ ފިލްމް ބެލީމަސް ރިކޯ މޫސަ ހުންނާނީ ކޮން ގޮތަކަށްކަން. ކެ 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 ދޯ. ޒި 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 ޒި. އެ ހަމަ ބަބްރާ މި ކޯޗެއްތަ މާބުރު އުޅޭހެން ދޯ. ހަމަ އެހެން އޭނަ އުޅެނީ. ދެން ހަމަ ޒި ނުހުއްޓޭ އަބަދުވެސް އިންނަނީ ޒުވާބު ކޮށްކޮށް އެކަމާ ހެދިގެން. އެހެންވީމަ ދެން ވަރަށް ހިނގަ ދެކަމް ވަރަށް މި ސަޅި ތަޖުރިބާއެއް އެއީ އަސްލުގަ ކުރެވުނު ބިރަކީ. އެއީ މިސާލަކަށް ކިތަން ބައިވަރު މައްސަލަތަކެއް ޖެހިގެން އޭގެ ތެރޭގަ ދުވަހަކުވެސް ނުބުނާ އޯކޭ ނުކުޅެ މިއަދު ޝޮޓް ނިމުނީ ދެން މާދަން ޝޫޓް ކުރޭ. އެހެން ނުބުނަން ދުވަހަކުވެސް. ހަމަ ޒުވާބު ކުރަމުން ކުރަމުން ގޮސް ވެސް ހަމަ ދެން ވާގޮތަކީ ދެން ހަމަ މޫސޭ ވެސް ހަމަ މަޖާ ވެގެން އަސްލުގަ ފޯރި އަރަނީ ދޯ. ކޮންމެހެން މި ކީކޭ ބުނާނީ ރުޅިއައިސްގެނެއް ވެސް ނޫން ކަންނޭނގެ ހަމަ ޖެއްސުން ކޮށްލަން ވެގެން އޭނަ ހަމަ ހުންނަ ގޮތެއް އެކީ. ވަރަށް ބޮޑު މީހެއް. އަނެއްހެން ބުނި އެއްޗެއް ނޫން. އެކަމަކު ދެން ހަމަ ގިނަ ފިލްމްތަކެއް ވެސް ލަވަތައް ވެސް މިހިރީ އޭނައާ ކުޅެފަ. ދެން އެކަމް އެފަހަރު އެހެން ހެދީ ހަމަ ޖެއްސުން ކޮށްލަން ވެގެން. އެ ދެން ކުޑަވީމަޔާ އެއްކޮށް ދޯ. ދެން އެކަމަކު އޭގެން އަސްލުގަ މި ކުރެވުނު ތަޖުރިބާ އެހާ ސަޅި ހަމަ. އެއީ މިވީހާ ތަނަށް ދުވަހަކުވެސް އެކަ ނުކުޅޭނަމޭ ކިޔާފަ ދޫކޮށް ނުލަން. އެއީ އެހެން ވެގެން. އޭރުގަ އެހެން ހެދުނީމަ، އޭރުގަ ވާނެ އެއްޗަކީ ކުޑަވެފަ އަނެއްކާ އަނެއްކޮޅުންގަ ފުރަތަމަ މިހެން ޝޫޓިންގެ ތެރޭގަ ނުކެރޭނެތާ މިސާލަކަށް އެއްޗެއް ކިޔަސް ދޫކޮށްލާ ދާކަށެއް. އެ ވީ އާދަ އެބައިން ނަސީބަކު. އަނެއް ކިހާ ފިލްމެއް ކުޅެފަ ހުންނާނެ؟ އޭގެ ތެރެއިން ނިޝާ ފާހަގަކޮށްލެވޭ ފިލްމްތަކަކީ ކޮބާ؟ އެއްވެސް ފިލްމެއް ހުންނާނެތަ ނިޝާ ނުބަލާ، ނިޝާ ކުޅެފައި ނިޝާ ނުބަލާ ފިލްމެއް އިންނާނެތަ؟ ހުންނާނެ އަދިވެސް ނުބެލޭ ފިލްމް. އަދިވެސް ނުބެލޭ. އަނެއް މީ ކޯޗެއްތަ މި ޑްރާމާ ސީރީޒެއް އިންނާނެ ވަރަށް ރީތި. އޭގެ ގައި މިހެން ޝޫޓިން ދާން ހަދަމުން ދިޔައިރު ވަރަށް ރީތި. އެ ކޯޗެއްތަ؟ ކީކޭތަ ކިޔަނީ؟ ރޭޝަމް. ރޭޝަމް. ރޭޝަމް ދެން ވަރަށް ރީތި. އަނެއްކާ ފައްތާހުއާ އެއްކޮށް ޝޮޓްތައް ވެސް ވަރަށް ރީތިކޮށް ނެގިފަ. ފައްތާހުގެ ޑައިރެކްޝަން ދެން އަންޑަ ވަރަށް ހިތްހަމަޖެހޭނެތާ. އެކަމަކު ވަރަށް ފަހުން ރިނބުދުއަށް އަމިއްލަ ރަށަށް ގޮއްސަ މި ކޮއްކޮއަކާ އެއްކޮށް އެއްދުވަހު ބަލާލިން އޭގެ ކުޑަކުޑަ ތަންކޮޅެއް. އޭތިވެސް އެއްކޮށެއް ނުބަލާ. އަދިއެއް ނުބެލޭ. އަދި ބަލާނަން ފަހުން. އެހެން ހުންނާނެތާ ލަވަތައްވެސް ފިލްމުތައްވެސް އަދިވެސް. ލަވަތައް ބަލަން. އޭ ދެން ލަވައެއް ވެއްޖެ އެބަ ނިމޭ ދޯ 3 މިނެޓުން. ދެން އޭގަ މިހާ ދިގު އެއްޗެއް ބަލަން ވެއްޖެކަ ދެން ނުނިދާ ހޭލާ އޭތި ބަލާކަށް ވަރަށް ނިދިޔާ ދެ ދޯ. މިހާރު ހަމަ ނިޝާގެ ފިލްމުތައް، ކުރީގެ ފިލްމުތައް ބަލަން ފަށާފި. މިހާރު ގާތްގަނޑަކަށް 7، 8، 8 އަހަރު ވަރު ވެދާނެ ކަންނޭނގެ ސްޓާޓް ކޮށްގެން އުޅޭތާ. އަދި ނިންމާނުލެވެނީ ދެން. ކުރިއަށް އޮތްތާގަ ބަލާލާނަން ދެން. ދެން އަނެއް ވަރަށް ކާމިޔާބު، ވަރަށް ރީތި، ވަރަށް ގިނަ ފިލްމުތަކެއް ނިޝާ ކުޅެފަ މި ހަމަ ބެލުންތެރިން ހަމަ ވަރަށް މަގްބޫލް ފިލްމުތަކެއް. އެކަމަކު އެވޯޑް ލިބިފަ މިވަނީ ހަމަ އެންމެ ފަހަރަކު. އެއީ ކޮން ފިލްމަކުން؟ އެއީ ހައްގު. ހައްގުގަ. ހައްގުގަ އެކަނި ކަންނޭ އަސްލު އެކްޓިން ހެދުނީ. އެންމެ އެވޯޑެއް މި ލިބުނީ ކީއްވެ؟ ބައިވަރު އެހެންވެ މި ބުނީ. އެކްޓިން. އެކްޓިން ހެދުނީ ހަމައެކަނި އޭގަ ކަންނޭނގެ. އެހެންވީމަ ކަންނޭނގެ އޭގެން އެ ލިބުނީ. އެހެން ނޫނަމަ އެހެން އެއްޗިހިން ވެސް ހަމަ ލިބުނީސް އަސްލުގަ. ފިލްމްތަކުގަ ޑައިލޮގް ދިނުމުގަ ވަރަށް ބޮޑަށް ހަމަ ނެޗުރަލް ގޮތެއް ހުންނަ ފަންނާނެއް ގޮތުގަ ނިޝާ މި ފާހަގަ ކުރެވެނީ. އަސްލު އެކަމުގެ ސިއްރަކީ ކޮބާ؟ އަނެއްހެން ސިއްރެއް ނޫން އެ ކިޔާ. ހަގީގަތުގަ ގޭގަ މިސާލަކަށް މާބޮޑަށް ކިޔަވައިގެނެއް ނޫން އެ ރިޕޯޓު ގެންނަނީކީ ވެސް. އަސްލުގަ ފުރަތަމަ އެ ކިޔާލާއިރުގަ ދެން ކޮންސެންޓްރޭޝަން އިނިއްޔާމުން. ދެން މިސާލަކަށް މިހެން ޕްރެކްޓިސް ކޮށްލީމަ ދެން އެނގޭނެތާ މިސާލަކަށް އޭނަ އެހެން ބުނީމޭ މިހެން މި ބުނަން ޖެހެނީ ކާ ގޮތަކަށް ކަންނޭ. ދެން ބޮޑަށް އަސްލުގަ ޑައިލޮގް ދަހެއް ނުކުރަން. ހަމަ އަމިއްލައަކަށް މިސާލަކަށް ބަލާލާފަ ދެން އަމިއްލަ ގޮތަކަށް ހަމަ. ޔާ، އެހެން އަދަ. އަސްލުގަ ބަލަނީ މިހާރު މި ފުރަތަމަ މި ކިޔާލާ އިރުގަ އޭތި މި ކިޔެނީ އެގޮތަށް ތައެވެ ށެވެނެވެ. އެކަމަކު ދެން އޭތި ނުބަލާ މިސާލަކަށް އެ ޑައިލޮގް ކޮޅު ކިޔާލަން އުޅެފިއްޔާމު ކޮންމެ މީހަކަށް ހަމަ ވަރަށް ފަސޭހަވާނެ ކަންނޭ ތިމާ ވާހަކަ ދައްކާ ގޮތަކަށް އޭތި ގެނެސްދޭން ދޯ. ދެން އަޅުގަނޑަށް މި ވީ ގޮތަކީ ގްރޭޑް 1ގަ ދެން އެހާ ހިސާބުން ފެށިގެން މި މުދައްރިސުންގެ ދުނިޔެއަށް އަޑުއަޅަން ދިޔުމާ، މި ބޮޅެ މޮޅެއާ މި އެއްޗިސްތަކުގެ ތެރޭގަ މި އުޅެވުނީ. ދެން އެހެންމަ އަޑު ބަހައްޓަން ވަރަށް އަނެއްހެން ވެސް ފަސޭހަ. ދެން އަނެއްކޮޅުން މި ކުރިން އެއްކަލަ އިރުގަ ބުނީނު މި ގްރޭޑް 1ގަ ދޯ. ހަމަ އޭރުގަ މިސާލަކަށް ޝާކިރު ސޯ ހުންނެވީ. ދެން ޝާކިރު ސޯއަކީ ހަމަ ވަރަށް ކުޅަދާނަ، ދެން އަޅުގަނޑު ހަމަ އަބަދުވެސް ވަރަށް ތައުރީފް ކުރާ ފަންނާނެއް އެއީ. އެހެންވީމަ އޭރުގަ ވެސް އެކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ އުޅެފަ ހުރީ. އެހެންވީމަ ވަރަށް ފަސޭހަ ދެން ހަމަ. ދެން ހަމަ ނިޝާއަށް އެވޯޑް މި ލިބުނީ ހައްގުގަ. ދެން ހަމަ ގިނަ މީހުން ހަމަ ވަރަށް ގިނަ އަނެއް ބެލުންތެރިން ފާހަގަކުރޭ. ދެން ނިޝާގެ ފޭނުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. ހަމަ ހައްގުގަ ހަމަ ވަރަށް މޮޅު ނިޝާގެ އެކްޓިން. ފިލްމް ބަލާފަ ތިބި މީހުންނާ ދިމާވެފަ ހުރި ނާޒާ. އަދި އަޅުގަނޑު މިއުޅެނީ ބަލާ ނުލެވިގެން. އެހެންމަ ނިޝާ އެބަ ޖެހޭ ފިލްމް ބަލާލަން. އެ ހަމަ ވަރަށް މޮޅު ފިލްމެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރާ ފިލްމެއް ވީ. ނިޝާ ކުޅުނު ލަވަތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކުރާނީ ކޮން ލަވަތަކެއް؟ ގޮވިއްޖެ ނަދުރު. ދެން ކީކޭ ބުނާނެ؟ ލަވަތަކުގެ ނަންތައް ވެސް ހަނދާން. ގޮވިއްޖެ ނަދުރު، ދެން ދަނީ ހާސް ބަލާ، ދެން ސަމާސާ ސަމާސާ، ދެން ގޮސް ކޯޗެއްތަ މިއުޅެނީ؟ ޖާދޫގެ މަލަކާ، ހިތްމަތަ ނުއެރާނީ، ދެން ބައިވަރު، ބައިވަރު. ބައިވަރު އެބަހުރި. އެކަމަ ހަމަ ހަނދާނަކަށް ނާދޭ. ރޫމީ ވެސް އެ ހަމަ ސަޅި ލަވައެއް. ދެން ހަމަ އަސްލުގަ ސަޅިއެއް ނުގެންދަންޏާ ގެންދަވާށޭ ވެސް ދޯ. އަޑިއެއް ނޫން ދާ ދޯ. ނިޝާގެ ލަވަތަކީ ހަމަ ވަރަށް ރީތި ލަވަތަކެއް. ދެން މިއަދު އެއްކޮށްވެސް ހަމަ ނާޒުވެސް ވަރަށް ބަލާލާފި ނިޝާގެ ލަވަތައް. ވަރަށް ކަމުދާ ލަވަތަކެއް އެބަހުރި. އެކަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ފަސް ސުވާލު ބައްލަވާ ހުރިހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ނިޝާ އެބައިން އަޅުގަނޑާ އެކީގަ. ދެން ނިޝާ މިހާރު މިއޮތީ ވަރަށް ތަފާތު ކަމެއް ކޮށްލަން ޖެހިފަ މީނީ. ތަފާތު ކަމެއް ކޮށްލާނަމޭ ހިތަށް މިއަރަނީ ދެން ނިޝާ މިގޮތަށް ބައްދަލުވީމަ. ހަނދާން ހުރި ވަރެއް ބަލާލަން. މީ މެމޮރީ ޓެސްޓެއް ދޯ މީ؟ މެމޮރީ ޓެސްޓެއް. މިހާރު ނާޒް އަނެއް ގެނެ މި ޖަހާލަ ދޭނަން ލަވަތަކެއް. ނިޝާ ބުނެލަ ދޭންވީ އެ ލަވަތަކުގަ ނިޝާގެ އިތުރުން އުޅެނީ ކޮން ފަންނާނެއް؟ އިނގިދާނެތާ ނާޒަކަށް ހިޔެއްނުވޭ އުނދަގޫވާނެހެނެއް އިނގޭ. ހިނގާ ބަލަމާ. ޖަހާލާނެ އިނގޭ އެހެންވީމަ. ކުރި އެހާ ކުރީގެ ލަވަ ނުޖައްސާތި ހަމަ ގައިމުވެސް ނޭނގޭނެ. އިނގިދާނެތާ މި ޓެސްޓުން ފާސްވޭތޯ. ހިނގާ ބަލަމާ. ނޯ، ނޯ، ނޯ. ރާދޭޝްޔާމް. ރަނގަޅު. ރަނގަޅު، ރަނގަޅު. އެހެންވީމަ ދެވަނަ ލަވަ އިނގޭ. ރީކޯ މޫސަ. ދޯ؟ ރަނގަޅު. ނަކަލަކު ތީ ކޮން ލަވައެއް؟ ތީ އަޅުގަނޑު ކުޅެފަ އިން ލަވައެއް ވެސް ނޫން ކަންނޭނގެ. މި ހަމަ ނިޝާގެ ލަވައެއް. ޔާ، ސޮބާހުގެ ދޯ. އެހެން ވޭ ބުނީ އެހާ ކުރިއެއް ނޫނޭ. ދެން މި ލަވަ. އަދި ނުފައްޓާ. ލެވޭތީ މި ނޭވާ ދޯ. ސޮބާހު. ރަނގަޅު. ރަނގަޅު. ދެން މި ކޮން ލަވައެއްބާ؟ ތީ ކާކު؟ ކީކޭތަ ތީނަ ކިޔަނީ؟ މަޑުކޮށްބަލަ، ތީނަގެ ތި ލަވަ އެކަނިގަނޑެ އިންނާނީ ވެސް. އަނެކަކުގެ ކޮއްކޮއޭ، ދެރިޔާ އަނެއް ހާލިދުގެ ކޮއްކޮ ދޯ؟ ހާލިދު. އޭނަ ވެސް ކިޔަނީ ހާލިދު ދޯ؟ ޔެސް. އޯކޭ، މޮޅުވީއޯ. އެނގޭނަންތަ؟ ކަމޯން، މަލިކު މުހައްމަދު. މި ވަރަށް ރީތި ލަވައެއް. އަޑުއަހާލަންތަ؟ ބޯ ހަލާކުތަ؟ ދެން މި އެނގޭނެ. ޔާގެ. އެނގޭ. އެނގޭ. ވަރަށް ފަސޭހަ. ހަމަ. އޯކޭ، ހަމަ ހަމަ. ވަރަށް އަދި ރަނގަޅު ދޯ؟ ވަރަށް ރަނގަޅު ހަމަ. ދެން ތި ޚިޔާލުގަ އުދާހުގަ މީ ކޮން ފިލްމެއްގެ ލަވައެއް؟ ތި ޚިޔާލުގަ ވަރަށް ރީތި ލަވައެއް. އެއީ އަނެއް މީ ކޯޗް ޒުލޭހާތަ ކޯޗުތަ މީ މަންމަނު ފިލްމް ކޯޗެކޭ ތި ކިޔަނީ؟ ނިޝާ ބުނެދޭން ޖެހެނީ. މަޑުކުރޭ. ފަހުނޭވާ. އެ ކަމަކު ދެ އެ ރާގަކީމަ ދޯ އެނގޭނީ. އަމިއްލަ ރާގަކަށް. ލަވަ ކިޔަން ނޭނގޭ މީހެއް ނުކިޔާނެތާ ލަވައިގެ ރާގަކަށް. ރެސްޓޯރެންޓަކަށް ވަދެގެން ބިލަށް ލާރި ނުދެއްކިގެން ރެސްޓޯރެންޓް މީހާ ބުނަނީ ތަށި ދޮންނަ. ބުނާ ފިލްމެއްގަ ނިޝާ އުޅޭނެ. އެބައި ކުޅެފަ އިނީ ނިޝާ. އެއީ ކޮން ފިލްމެއް؟ ފިލުމެއް ހަމަ. ނިޝާޔާ އަދި އަނެއް ދެ މީހަކު ދަނީ ރެސްޓޯރެންޓަކަށް ކާން. ދެން ނިޝާ އަތުގަ ލާރިއެއް ނުހުރޭ. ލާރި ހިފައިގެން ދިޔައީ، އެކަމަކު ބިލް ދައްކަން އައިރުގަ ލާރިއެއް ނެތް. ކިހިނެއް ވައްކަން ކުރަނީ މެދުތެރެ؟ ނޯ. ދެން ވާގޮތަކީ، އަނެއް ހަމަ މި ރެސްޓޯރެންޓްގެ ސީން ނާޒްމީ ކިޔާދެނީ. ދެން އަނެއް ބުނަނީ، އަނެއް ރެސްޓޯރެންޓް މީހާ ބުނަނީ، ތަންތަނަށް ކާން އަންނައިރުގަ ލާރި ގެންނަން ޖެހެއްނު ހެއްޔޭ؟ ޔެސް، މިލާދުވަރު، މިލާދުވަރު. އެއީކީ ފިލްމެއް ނޫނޭ. ދެން އެ ޑްރާމާއަކަސް. ވަރަށް ހުއިފާ ގޮތަކަށް ބުނެލަނީ ދޯ. މި ބައިވެސް މި ނިމުނީ ނިޝާ ހަމަ. އެހެންތަ ވަނީ؟ ނަސީބުން މި ސެގްމެންޓް ވަރަށް ކުރު ސެގްމެންޓެއް. މޭކަމް ވަރަށް ކުރީގެ ހަނދާންތަކެއް އާވޭދޯ. ޔާ. ރަނގަޅު ދެން ހިޔާލު ތާޒާ ކޮށްލަން ވެއްޖިއްޔާ ހަމަ. ވަރަށް ސަޅި ލަވަތަކެއްނު ހަމަ ޗޫސްކޮށްފަވެސް މިހިރީ. ނިޝާ ކީ ލަވަތަކުގެ އިތުރަށް ނާޒް މިހިރީ ދެން ބައެއް އެހެން ލަވަތަކެއް ޗޫސްކޮށްފަ. ނިޝާއަށް ކަމުދިޔަ ލަވަތަކުގެ ތެރެއިން މިބުނީ އެ ލަވަތައް ފިޔަވާ އިތުރު އެހެން ލަވަތަކެއް. ދެން ނާޒަށް ކަމުދާ ލަވަތަކެއް މިހިރީ ޗޫސްކޮށްފަ. ދެން މީގެ ފަހުން ކޮންމެ ދުވަހަކުވެސް ފިލްމެއް ބަލާފަ ލަވައެއް ބަލާނެ. ސޯ މިސާލަކަށް ފިލްމެއް އެއްޗެއް ބަލާލާފަ ހިތަށް އަރާތަ، އެއްވެސް ވަރަކަށް ހިތަށް އެރިތަ މިއަށްވުރެ މޮޅަށް އަދި ޖައްސާލެވިދާނެ ކަންނޭނގެ. ހިތަށް އަރާ ކަންނޭނގެ ތިހެން ކަމެއް. މިހާރު ކުޅެން ޖެހިއްޖެ އެއަށްވުރެ މޮޅަށް ކުޅެވިދާނެ ހިތަށް މިހާރު އަރާތަ؟ ކުޅެން ޖެހިއްޖެ ނޭނގެ އަދި އެވަރުވެސް ވާނެ ކަމެއް. އަދި މުސްކުޅިވީމަ ދެން ދޯ. އަދިވެސް އެބަހުރި ބައިތަކެއް، އެކަމަ ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނެ. ފަސްސުވާލު ބައްލަވާ ހުރިހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ނިޝާ، ދެން މިއޮތީ ހަމަ މި ޕްރޮގްރާމްގެ އެންމެ ފަހު ސެގްމެންޓް. ނިޝާގެ ދާއިރާއާ ގުޅޭ ކީއްކޮ މި ކުރަންޖެހޭ؟ މިހާރު ކުރަން މިޖެހޭ ކަމަކީ ދެން ހަމަ ކުރިން ވެސް މި ބުނި ގޮތަށް ކުރީގެ ހަނދާންތަކެއް އާކޮށްލަން މިޖެހެނީ. ކުޑަކޮށް ނިޝާ ދެން އެބަޖެހޭ ފިލްމެއްގެ ޑައިލޮގްތަކެއް ޖައްސާލަން. ކޮން ފިލްމެއްގެ؟ ކޮންމެސް ފިލްމެއް ދެން. އަސްލު މިހާރު ހަމަ ފުރަތަމަ، ފުރަތަމަ ނިޝާ ނުބަލާ ފިލްމްގެ ޑައިލޮގެއް. ލާއިލާހަ، ކޮން ފިލްމެއް އެއީ އަނެއްކާ؟ ނިޝާ. އަނެއްހެން ބެލި ފިލްމެއްގެ ޑައިލޮގް ވެސް ހަނދާން ނެތް. ކުޑަކޮށް ހަނދާން އާކޮށްލަ. މި އަސްލު ކިޔާލަން ވީތަ ހަމަ؟ ތީ ހަމަ ސީދާ އެ ފިލްމްގެ ސީން. ޝާހިދު. އަހަރެން ޝާހިދު ވަރަށް ރަނގަޅަށް ދަންނަ. ހައްތާވެސް މިއުޅެނީ މިހާވަރަށް ނުބުނެވޭތޯ. އެކަމް ޝާހިދު މަޖުބޫރު ކުރުވީ. ޝާހިދަކީ ރަނގަޅު އާއިލާއެއްގެ ރަނގަޅު ކުއްޖެއް. އަހަރުން ކަހަލަގެ ވިޔާނުދާ ކުދިންނާ ނުގުޅޭ. ސަލާމް. ބަރާބަރު. އޭނަ ނުވެސް ނެންމޭ. އޯކޭ. ނިޝާޔާ އެކީގަ ދެން ނާޒަށް ވެސް ފިލްމްގެ ތަންކޮޅެއް ކުޅެވޭތޯ މިއުޅެނީ. އޯކޭ، ފާސްވެއްޖެ. ހަވާލުކުރުމުގެ ބައި ދެން. ޑައިލޮގް ހަވާލުކުރުން. އެހެންވީމަ މީނި ދެން އިންދާ. ކިހިނެއް ވާންޖެހޭ؟ މިހާރު މީގަ ވާންޖެހޭ ގޮތަކީ ނާޒާ ނިޝާ ދެމީހުން މީގަ ޖައްސަން މިޖެހެނީ. ޖައްސާލަމާ. މި ކިހިނެއް ވާން މިޖެހެނީ؟ މި ހިތާމަވެރި އެއްޗެއްތަ؟ އަސްލުގެ ޑައިރެކްޓަރ ޖެހޭނެ ހަމަ ފުލް އިންސްޓްރަކްޝަން ދޭން. މިހާރު ވާގޮތަކީ ނިޝާޔާ ނާޒާ ދެމީހުންނަކީ އަނެއް ދެބެ. ދެބެތަ؟ ޓްވިންސް ނޫންކަން. އޯކޭ، އޯކޭ، އޯކޭ. ދެނޯ. މިހާރު ވެގެން އުޅޭ ގޮތަކީ ދެން ޑައިލޮގް އަނެއް ކިޔާލީމަ އިނގޭނީ އިނގޭ. އެކަމަކު ކަމަކާ ވަރަށް ރުޅިއައިސްގެން ދެމީހުން ހިތްހަމަ ނުޖެހިގެން މި އުޅެނީ. އެހެންމަ ދެމީހުން ވެސް ހިތްހަމަ ނުޖެހިގެން މި. އަސްލު ނާޒް މި އުޅެނީ ހިތްހަމަ ނުޖެހިގެން ނިޝާ ދޭތެރޭ. ނިޝާ ކޮށްގެން އުޅޭ ކަމަކުން ނާޒް މި އުޅެނީ ހިތްހަމަ ނުޖެހިގެން ނިޝާ ދޭތެރޭގަ. އެހެންވެ އޭތި ބޭރުކޮށްލަން ބޭނުންވަނީ. ތިވަރުގެ ކޮން ކަމެއް އަނެއްކާ؟ ހިނގާބަ ކިޔަމާ އޭރުން ދެން އިނގޭނެ ދޯ. ކަލޭ ތީ އިންސާނެއް ނޫން. މަ ލަދުގަނޭ ތީ މަގޭ ދައްތައޭ ވެސް ބުނަން. އެކަމް މަށެއް ލަދެއް ނުގަނޭ. މަ ވަނީ ހަމަ ފަހުރުވެރި. ތީ ކޮންކަހަލަ މީހެއްތަ؟ މަ އިންނަން އުޅޭ ކުއްޖާއޭ ތި އުޅެނީ ރައްޓެހިވެގެން. ބުނަންތަ ވާހަކައެއް؟ ދެން ކޮބާތަ މައްސަލަޔަކީ؟ މަށަކީ އަންހެނެއް ނޫންތަ؟ އޭ؟ މަށަށް މީހަކު ދެކެ ލޯތްބެއް ނުވެވޭނެ. މަ ނާޒަށް ވުރެ މާ ހުތުރީ ދޯ؟ އޯކޭ. އެހެން ނޫނަސް އެއީ ދެން ނާޒުގެ މައްސަލައެއް ނޫންތަ؟ ނާޒު ރައްޓެހިވެގެން އުޅޭ މީހާ ނާޒުއަށް ކޮންޓްރޯލް ނުކުރެވުންތީ. އަހަރެން ދެކެ ތިކަމުގަ ރުޅިއަންނަން ޖެހޭ އެއްވެސް ސަބަބެއް. އަހަރެން ލަދެއް ނުގަނޭ. އަހަންނަށް ވަރިހަމަ ތި ވާހަކަ ދެއްކިޔަސް. ތިބުނީ. ތި އެނީ ރުޅިއައިސްގެން މޮޔަވީ ކަންނޭނގެ ދޯ. ދެންމެ ހަމަ ޑައިލޮގް އަނެއް ކިޔާލަދިން އިރުގަ ހަމަ ނާޒަށް ހީވި ނާޒަށް ފިލްމެއްގެ ތެރޭގަ ހުރެވުނުހެން. ވަރަށް ވެސް ހިތްގައިމު. މި ދެން އަނެއް ފިލްމެއް ހަދާ ކަމަށް ވަންޏާ ހަމަ އެދުވަހަކު ނާޒަށް ގޮވާލަން. ނާޒަށް ހީވަނީ ނާޒަށް ހެވޭވަރު ވެސް ނުޖެއްސޭނެ ކަންނޭނގެ. އެ މީހުންނޭ އެންމެ މޮޅުވާނީ އަސްލުގަ. އަހަންނަށް ވެސް ވާގޮތަކީ ހަމަ މި ހިތާމަވެރި މަންޒަރު ޖައްސަންޏާ ދެން ވަރަށް ނުލަފާ ހިންޏެއް އަންނާނެ. ދެން އޭތި ނުވާނެ ކޮންޓްރޯލެއް ވެސް. އަދި ޑައިލޮގް ކިޔަން ޖެހުނީމަ ދޯ ރޮމުން. ދެން ހަމަ އެތެރެއިން ހުންނަނީ ހަމަ ބިނދި ބިނދި ދޯ ހިނިގަނޑު. ނިޝާ އެންމެ އުނދަގުލެއް ކޮން ރޯލެއް؟ ހަމަ އެ ރޯލް. ހަމަ ހިނި އަންނަ ވަރު. ދެން ރޯން ކިހިނެއް އަސްލު ހަދަނީ؟ ދެން ހަމަ ކުރީގަ ވަރަށް ހާލުގަ އުޅެނީ ލައިޓް ބޮޑަށް ގޮސް ދެލޯ ހުޅުވަން ހަމަ ގޮސް ދެލޯ އިނީ ހަލާކު. މިހާރު އަދި މި އޭޖަށް އައިރުގަ ވަރަށް ދުރުވެސް ފުދޭވަރަކަށް އެހާ ދުރެއް ނޫން ބުނި ގާތްގަނޑަކަށް ދެން ކިޔަމާ ހިނގާ މިސާލަކަށް ތީ ބިތް ދޯ؟ ތީ އިންދީތާ ދޯ؟ ތީ ވޯލްޕޭޕަރ އެވެސް އެހާ ކްލިއާއެއް ނޫނޭ، ސާފެއް ނޫނޭ. އެކަމް ދެން އޭރަކު ނޭނގެ ވިޔަތާނެ ދޮރެއް ދެން ފެން ނުފައިބައިގެން ޑައިރެކްޓަރު އުޅެނީ. އެކަމް ފެނެއް ނުފައިބާނެ މިހިރަ އަސްލު ރޮނީކީއެއް ނޫން ވިޔަ އެ ވާގޮތަކީ. ދެން އަނެއް ނިޝާ މިހާރު ފިލްމް ކުޅުން ހުއްޓާލީތަ؟ ދެން އަދި ފިލްމަކުން އަދި އޮތީނު. އަދި އޮތީ. އެހެންވީމަ ފިލްމަކުން ފެނިދާނެ އަދި ތަންކޮޅެއް ބޮޑު ރޯލެއް. ދާނެ ދޯ ދެން އެކަމަކު ރަނގަޅު އޮޕޮޗުނިޓީއެއް ލިބިއްޖިއްޔާ މުން ފެނިދާނެ ދެން. ވާންޖެހޭނެ އެކްސެޕްޓް ކުރެވޭ ކަހަލަގެ ގޮތަކަށް. ދެން މިހެން ބުނީމަ އެއްކަ ކުރީގަ ވާ ގޮތަކީ އެބައޮތް ދޯ ނުކުޅެ، އަސްލު ކުޅޭ ހިތެއް ނެތް، ހަމަ ސީރިއަސްކޮށް ކުޅޭ ހިތެއް ނުވޭ. އެކަމަކު މިސާލަކަށް މި އަދިއެއްވެސް އެ ސްޓާޓް ކުރަން ޖެހުނު ޕޮއިންޓް، އެ ޕޮއިންޓަށް ގޮއްސަ ބަލާލާއިރު ހަމަ ވިއު ހަމަ އެގޮތަށް މިއޮތީ. ވާހަކަ މި އިތުރަކަށް ކިޔެވުނީ ކިއެއްވެސް ނޫން، ބުނި ކިޔެވުނީ ކިއެއްވެސް ނޫނޭ ދޯ. ދެން އަނެއްކޮޅުން މި ރަނގަޅު ޖޮބަކަށް ގޮސް އެތަނުގަ ހުރެވުނީ ކިއެއްވެސް ނޫނޭ. އެހެންވެ ވާގޮތަކީ އަސްލުގަ މިހާރު އަދި މިސާލަކަށް މީހަކާ ނީނދެ މިހެން އެކަނި ހުންނަން ޖެހުނީމަ ހަޤީޤަތުގަ މިހެން ވިސްނަން ޖެހޭ ބައިވަރު ކަންތައްތައް އެބަ ހުރި. ކުދިންގެ ކަންތައްތައް ވެސް އެބަ ހުރި، އަމިއްލަ ޕާސަނަލް ކަންތައްތައް ވެސް އެބަ ހުރި. އަސްލުގަ ބޭނުންވަނީ ކޮންމެސް އެއްޗެއް އާން ކޮށްގެން އުޅެން ދޯ. އެކަމް ހިޔެއްނުވޭ ދެން އިތުރު ދެން މިހާރު މީގެ ދެން ދުވަސްކޮޅެއް ވީމަ ޕެންޝަން ލާރިވެސް ލިބޭނެ ކަންނޭނގެ ދޯ. އަނެއް ނިޝާ އެއްކަ އެމްއީއެސްގެ ހާއްސަ ކްލާހުގަ އެއްކޮށް އުޅުނު ކުއްޖަކާ ނިޝާ މިވަނީ ކައިވެނީގެ ގޮތުން ގުޅިފަ. އެއީ އޭރުން ފެށިގެން ހިތުގަ އޮތް ކަމެއްތަ ނޫނިއްޔާމު އިއްތިފާގަކުން ދިމާވި ކަމެއްތަ؟ ދިމާވިއިރު އެކަކު އަނެކަކަށް ކުރިން އެކީގަ އުޅެވުނުކަން ހަނދާން ހުރޭ. ތިމާގެތަ އަނެއްކާ އޭނަ؟ ނޫނޭ. ސުވާލު އައިގޮތުން ހީވަނީ. އޯކޭ. މީ އަސްލުގަ ހިތުގަ އޮތް. އެއީ އޭނަގެ މަތިން އަބަދުވެސް ހަނދާން ހުރޭ. އަނެއްކޮޅުން ގޭދޮށުގަވެސް އެ ކުއްޖާ އުޅޭ ކަމަކު ނޭނގޭ ކާކު ކަމެއް ދެން. މާ ފަހުން އަނެއްކާ ދިމާވީ ދޯ. ދިމާވީއިރުގަ އެއްގޮތަކަސް ނޭނގޭ އެ ކުއްޖާ ކަމެއް ދެން. ވާގޮތަކީ ދެމީހުންގެ ވާހަކަ ތެރެއިން ދެން އޭނަ މި ކިޔާދެން ދޯ ތިމަންނަމެން ސްކޫލަށް ވަދެގެން ދާއިރުގަ އެކަ އޭރުގެ ހަވީރު ގަޑި ދޯ. ވަރަށް ހަވީރެއް ހަނދާންވަނީ އިނގޭ. ސަންލައިޓްގަ މިހެން ބޯ ދިއްލިފަ އިންނަނީ ކުއްޖާ އިސްތެރޭގަ އިންނަ ދިއްލިފަ. ތަނެތެރެ އަޅު އެކަ ހުންނަނީ ކަހަލަ ގޮތަކަށޭ. ދެން އަޅުގަނޑާ އަނެއް މި އަޔާ ދިމާވިއިރުގަ އަޔާގެ ނުހުރޭ ފަން އިސްތެރޭގަނޑެއް. އެކަމް އަޅުގަނޑު ހަނދާންވަނީ އެ ކުއްޖާގެ އެކަ މިހެން ބަލާލިޔަސް މިހެން އިސްތެރެކޮޅު ހެން ވެއްޓޭ ހަނދާން. ދެން ހިޔާ ވަރަށް ލޯބިކޮށް މިހެން ބަލާލާނެ ދޯ ދެން. ލަދުން ދޯ ހުންނާނެ. ދެން އެހާ ވައްތަރެއް ނޫން ހިޔެއް ނުކުރަން އެކީ އޭނަ ކަމަކަސް ދެން. އަން ކިޔާފިން އާ އެގޮތަށޭ އަޅުގަނޑުވެސް ހުންނަނީ ކޮން ކްލާހެއްގަހޭ ތީނަ އުޅެނީ ދޯ. އެމަނެ ބުނީ ތިމަންނަ ދައްތައޭ މިވެނި ގޭގެ މިވެނި ކުއްޖަކީ އެ މީހުން އެއްކޮށް އޮންނާނީ. ދެން އަޅުގަނޑު ކިޔާ ބަލާ އެއީ އަޅުގަނޑުގެ ދައްތައޭ އެވެނި ގޭގެ އެވެނި ކުއްޖަކީ. ތިބުނާ ކުއްޖެއްގެ ރައްޓެހި ކުއްޖެއް. މަރީ ހެއްޔޯ އޭ؟ ކަލޭ ހޭ. ބަލާބަލާށޭ އަހަންނަށް ކޮޕީ ކުރަން އެންމެ ދުވަހަކުވެސް ނުދިނޭ. އޭރުގެ އެނގުނީ، އޭރުގެ ކައިވެނިކޮށްގެން ގާތްގަނޑަކަށް މި 2 އަހަރު ވަނީ ކަންނޭނގެ އޭރުގަ. އޭރުގަ ދެން އެނގުނީ އެއީ އޭނަ. ކައިރީގަ އިން ކުއްޖާ. އަސްލުގަ އޭރުގަ ވާހަކަ ދައްކާ އަނގަޔަށް ބުނެލިނަމަ މި ވަރަށް ފަސޭހަވީސްތާ މީނަކަން އިންނަން މި އުޅެނީ. އޭރުގަ ނުބުނަންޏާ ނޭނގޭނު. އޯކޭ، ނިޝާ މިހާރު ނާޒް މި ކިޔާދޭ ޑައިރެކްޓުން ހަމަ ތަރުތީބު ކޮށްލަދޭންވީ. އޯކޭ. އަނެއް އަމްޖަދް އިބްރާހިމް، ދޮންއަންނަ ރަޝީދް، އަބްދުލް ފައްތާހު، އީސާ ޝަރީފް. ދެން ފައްތާހު އަބަދުވެސް އަންނާނެ ކުރިއަށް ދޯ. ދެން ކޮންބައެކޭ ދެން އަމްޖޭ އަންނާނެ ހަމަ އަބަދުވެސް ސެކަންޑަށް. ދޮންއަންނަ ދެން ތާޑަށް އަންނަން ހަމަ އީސާ ޝަރީފް. ފުރަތަމަ ފައްތާހު، ދެވަނަ އަމްޖޭ. ދެން އަނެއް ތިންވަނައަށް އަނެއް ދޯނެ، ދޮންއަންނާރު. ދޮންއަންނާރު. ދެން އީސާ ޝަރީފް. ހަތަރު މީހުން ތިބި. އޯކޭ، އޭރުން ހަމަ ރަނގަޅަށް ތިއިނދީ. ރަނގަޅު. ނާޒް މި ފުރަތަމަ ކީކީ ތަރުތީބަކުންނެއްނު. ދެން ނިޝާ ތި ތަރުތީބު މި ކޮށްލަދިން. ތަރުތީބު ކުރީ ދެން ހަމަ ފަސްޓަށް ތިބެން ވީ ޝަރުދާ ހަމަ ވަގުތެއް. މިކިޔާ ފިލްމުގެ ތަރިން ތަރުތީބު ކޮށްލަދޭންވީ. ކޮންގޮތަކަށް ތަރުތީބު ކުރަން؟ މިހާރު ފޭވަރިޓް ފަސްޓަށް އަންނާނެ. ނާޒް މި ކިޔާދެނީ ހަމަ ދެން އަލީ ސީޒަން، ޔޫސުފް ޝަފީއު، ނިއުމާ މުހައްމަދު، އައިޝަތު ޝިރާނީ، ޝީލާ ނަޖީބް. ދެން ހާދަ އުނދަގޫ ގޮތުގެ ޓާސްކެއް. އެންމެ ފަސޭހަ ޓާސްކް. ދެން ތީގަ ނެތޭ ކަމުނުދާ އެކަކުވެސް. އެންމެ ފޭވަރިޓެއް އިންނާނެތަ؟ ފަސޭހަ މިސާލަކަށް. ފޭވަރިޓް އެބަ ތިބި. ފޭވަރިޓް ތިން މީހުން، އެ ތިން މީހުން އެއް ލައިނަކަށް. މި ފަސްޓަށް ލެވޭނެ ގޮތެއް ކިޔާބަލަ. އޭރު އަޅުގަނޑަށް ތިޔަ ޖަވާބު ދޭން ވަރަށް ފަސޭހަވާނެ. މިހާރު މިސާލަކަށް ހުންނާނެތާ ތަންކޮޅެއް. އޯކޭ، ފުރަތަމަ ކިޔާ ތިން މީހުން ތިބޭނީ ފަސްޓަށް. އޯކޭ. މައްސަލަ. އޯކޭ، އޯކޭ. އެހެންވީމާ، ނިއުމާޔާ، ޔޫއްޕެޔާ، ޝިރާނީޔާ ދެން ފަސްޓުގަ. އޯކޭ. ދެން ސެކަންޑް ދެން އިންނާނީ އޮފް ކޯސް ސީޒަން ނޫނިޔާ ޝީލާތަ؟ ޝީލާ ވެސް އެބަ އުޅޭތަ؟ އޯކޭ، ސެކަންޑްގަ ހަމަ ޝީލާ ބައިންދަމާ. އެންމެ ދެރަވި ދުވަހަކީ ކޮބާ، އަދި އެންމެ އުފާވި ދުވަހަކީ ކޮބާ؟ ހަމަ ފަހު ސުވާލެއް ގޮތަށް. އަސްލުގަ އެންމެ ދެރަވި ދުވަހަކީ އެއީ ހަނދާންތަކުގެ ތެރޭގަ އިން ދުވަހެއް. އެ ދުވަހުގެ ވާހަކައެއް ވެސް މީހެއް ކައިރީގަ އަސްލު މެންޝަން ކުރާ ހިތެއް ނުވޭ. އެންމެ ވާހަކައެއް ބުނާނަން. ދެން އޭގެ ފަހުން ސުވާލު ކޮށްލަން ބޭނުންވަނީ ކޮބާ ހެއްޔޭ ދެރަ ނުވާ ދުވަހެއް؟ އެ ދުވަހެއްވެސް އައިއްސި ބާވައޭ ދޯ. އަނެއްހެން ބުނަންޏާމު މުޅި ދިރިއުޅުން މިއޮތީ އަނދިރިކަމުގެ ތެރޭގަ ފޮރުވިފަ ދޯ. އެހެންވީމަ އެންމެ އުފާވާނެ ދުވަސް އަދިއެއް ނާދޭ. މިސާލަކަށް ބުނަންޏާމު އިރު އޮއްސިފަ، އިރު އަރާނެ ކަމުގެ އުއްމީދު ކުރަން އިންޝާﷲ. އެދުވަހަކުން ބުނާނަން އާ ވަރަށް އުފާވޭ. ޕިން ފޮއްޓެއްގެ ކަންތަކެއް ދިމާވިތަ އެއްވެސް ކަހަލަ؟ ޕިން ފޮއްޓެއް ދާއިލަން ނުބައިކޮށް ތިޔަ މައުލޫމާތު ދޭ. އެއީ ފައްތާހުއާ ފާޑެއްގެ ކަންތައްގަނޑެއް. ފައްތާހު ހީކުރީ އެއީ އަނެއް މީ އެގޭގަ ހުރި ޝޫޓިން ދިޔަ ގޭގަ ދޯ ހުރި ޕިން ފޮއްޓެއް ނަގައިން ޖުވެލަރީ ބޮކްސެއް ކަމަށް މީނަ ހީކުރީ ދޯ. އެކަމް އެއީ އަސްލުގަ މީ ސާޔަން މި އުޅެނީ ނުދޯ، ޕްރެޒެންޓަރެއް ދޯ. އޭނަގެ ވެޑިންގަ އޭނަ ދިން، ހަނދާންވަނީ އޭނަކަމެއް އޭނަ ދައްތަކަމެއް ސީދާ ޔަގީނެއް ނޫން. ކޮންމެސް އެއްކުއްޖެއްގެ ވެޑިންގަ އަސްލުގަ ކާޑު ފޮނުވި އޭގަ. ދެން ވަރަށް ކުޑަކުޑަ ބޮކްސެއް އެއީކީ. ދެން ވަރަށް ދެރަވި އެދުވަހު ކާރުގަ ގެއަށް އައިރުވެސް ރޮވުނު ދޯ. ދުވަހަކުވެސް ކުރިކަމެއް ނޫނޭ އެއީކީ. ހަމަ ގައިމުވެސް އަދި ކުރާނެވެސް ކަމެއް ނޫނޭ އެއީކީ. އިރާދަކުރެއްވިއްޔާ މީ ވަރަށް ބައިވަރު ހަމަ ބޮޑެތި ބޮޑެތި ގޭގޭގަ އުޅެފިން. ޝޫޓިންއަށް ގޮއްސަ ހަމަ ވަރަށް ބައިވަރު އެއްޗިސްތައް ރަނާ ރިއްސާ ރުފިޔާ ވެސް ހުރޭ. އެކަމް އެއިން އެއްޗެއް ގަސްތުގަ ކައިރި ވާން އަދި އެއް ގަސްތެއް ނުކުރަން. އެވަނުވެސް ކުރެވޭނެ ދޯ. އެއީ ކުޑައިރުއްސުރެން އިންނަ ވިލްއެއް އެއީކީ. ދެން އަނެއްހެން ބުނަންޏާ ހަމަ ކުޑައިރުގަ ހަމަ މި ހުރީ ހަމަ ސްކައުޓާ ދެން އޭތި މީތީގެ ތެރޭގަ އުޅޭފަ. ދެން އަޅުމެންވެސް ހަމަ ކޮންމެސް ވަރަކަށް އިނގޭ. އެހެން ދެން އެދުވަހު ވަރަށް ދެރަ، ވަރަށް ހިތަށް އެރި. ހަޔާތުގަވެސް ނުކުރަން ހިތަށް އަރާފައި ކަމެކޭ ވައްކަމަކީ. އެކަމް މި ހަމަ އަތުގަ ހުރި ޕިންތައް ހުރީ ވެސް ހަމަ ބުރުގާ އަޅައިގެންނެއް ނޫން އޭރުގަ ހުންނަނީކީ. ދެން ބުރުގަލަކަށް ޕިން ޖަހަން ޖެހެންތާ ބުރުގާ އަޅަން އޭގަ ކުޅެނީ. އެހެންވެ ޕިންތައް އަޅަން ވެގެން އެކަ ވަކި އެއްޗެއް ނީންނާނެތާ އޭރުގަ ހަމަޖެހިފައި. މި އާންމުކޮށް ޔޫސް ކުރާ މީހެއް ވެއްޖެ ކަމަކުން އިންނާނެ ދޯ. އެކަމް އެދުވަހު ދާން ވެގެން ކާޑު ނަގާ ބާވާލާ އޭގެ ޕިންކޮޅު އަޅާލަން މި ދިޔައީ ދޯ. އެކަމް މީތި ވަރަށް ވަރަށް ބޮޑުކޮށްލި ދޯ އޭނަ. ދެން ހަމަ އަޅުގަނޑު ކާރުގަ އިނދެފަވެސް ހަމަ އަޅުގަނޑު ގުޅިން ހަމަ މީނަ ކްލިއަރ ކޮށްދެވޭތޯ މަސައްކަތް ކުރި ނުވި. ދެން އެ ފޯން ގޮސް ރޯވި. ދެން ގެއަށް އައިސް އަޅުގަނޑު ހިތަށް އަރަނީ އާ ސާޔާންގެ ނޫނިޔާ އެގޭ ކުދިންގެ މި ވެޑިން ވެއްޖެ ޖިމީ ދޯ. ޖިމީ ވެސް ދާނެ. ދެން ޖިމީއަށް ގުޅި އަދި އެއްފަހަރު ގުޅީމަކާ މީނަ ނުއެއް ނަގާ އޭރުގަ ދެރަވެގެން މި. ދެން އިތުރު މީހަކަށް ގުޅަން އުޅެ އުޅެވެސް ނުއެއް ގުޅުނު ދޯ. އެގޮތް ދެން ޖިމީއަށް ގުޅައިފިން. ދެން ހަމަ ގުޅީމަ ޖިމީ ބުނި ކޮން ޕިނާ ތިމަންނޭނގެއޯ އޭ އަނެއް މިހެން އިންނަ އެއްޗެއް ނޫންހޯ، ޕަރޕަލް ކުލައިގެ އެއްޗެއް ނޫންހޯ، ރޯސެއް ޖަހާފަ ދޯޔޯ އިންނަނީ. ބުނެކޭ އާއެކޭ. އޭ ފައްތާހު ފެނިގެން ފައްތާހު ހީކުރީ އެގޭ މީހުންގެ އެއްޗެއް ކަމަށޭ ދޯ އެއީ. ދެން އެ ކިޔަ ފުދޭވަރަކަށް މުއްސަނދި ގެއެއް. އެކަމް އަޅުގަނޑެއް ނުދެކެން ހަމަ ގައިމުވެސް އެތާގަ ޖުވެލަރީ ބޮކްސެއް އިންނަކާއެއް. އެހެމަ ގެއްލެންވީއެއްވެސް. ސަބަބެއް. ޔާ، ދެން އެ ނުފެންނަ އެއްޗެއް ހުރި ކަމަސް ވެދާނެ. އެވެސް ބައެއް ފަހަރު ޝޫޓިންއަށް ދާ ތަންތަނުން ހަމަ ދިމާވާ ކަހަލަގެ އިޝޫސްތައް މި ހުންނަ ދިމާވެގެން ނުވާނެ ކަހަލަގެ ދޯ. ދެން ޖިމީ އެދުވަހު އަސްލުގަ ފައްތާހު ކްލިއަރ ކޮށްދިނީ. ދެން އެކަމް ފައްތާހަކީ އަސްލުގަ އަޅުގަނޑު ހަމަ ޕާސަނަލީ ހަމަ ދަންނަވާނީ ރާއްޖޭގަ ހަމަ އަޅުގަނޑަށް އެންމެ ރެސްޕެކްޓް ވެސް ކުރި ފަރާތް. އަނެއްކާ އަޅުގަނޑަށް ހަމަ އެންމެ ބޮޑަށް ކުރިއަށް ދާން ހަމަ ފަސޭހަވެގެން ދިޔަ ފައްތާހު އެއްކޮށް ވޯކްކޮށްގެން، ފައްތާހުގެ ލަވަތައް ވެސް އެހާ ސަޅި. އޭނަގެ މި ފިލްމްގަ ވޯކް ކުރަން ވެސް ހަމަ ގައިމުވެސް އަޅުގަނޑު ހިތްހަމަނުޖެހި ހުރެގެން ވޯކް ކޮށްފަ ނުހުންނާނެ. އެއާ ހިލާފަށް މި މިސާލަކަށް ނަހޫގެ ފިލްމްތަކުގަ އަޅުގަނޑު ވޯކް ކޮށްފަ ހުރި ވޯކެއް ބެލުންތެރިންނަށް ކިތަންމެ ކަމުދިޔަސް އޭގެ ތެރޭ ގަސްތުގަ އަޅުގަނޑު ހުންނަ ހިތުން ހުރެފައެއް ނުހުންނާނެ. އެ މި ތަފާތު އެބަ އިނދޭ. އެކަމް ފައްތާހު އެގޮތަށް ވީމަ އެދުވަހު ހަމަ ވަރަށް ހައިރާންވި. ކިހިނެއްބާއޭ ކީއްބާއޭ މީނަ އެގޮތަށް މިސާލަކަށް ވަރަށް ބޮޑަށް އީގޯ ބަދަލުވެފަ މި އިނީކީއޭ ދޯ. ދެން އެއީ އަސްލުގަ ދެން. ނިޝާ، ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވިއްޖެ ހަމަ ނިޝާގެ ފިލްމީ ހަޔާތުގަ ދިމާވި އެކި އެކި ހާދިސާތަކާ އަދި ދިރިއުޅުމުގަ ދިމާވި ހަމަ އެކި އެކި ހާދިސާތައް ހަމަ މި ހިއްސާކޮށްލެވުނީ މި ޕްރޮގްރާމްގަ. ދެން ވަރަށް އުފާވެއްޖެ ދެން ކިޔާ ދެވެން އޮތް މިންވަރަކަށް މި ހިއްސާކޮށްލެވުނީ. ވަރަށް އުފާވެއްޖެ ދެން ނިޝާ މިގޮތަށް ބައްދަލުވެ މި ފުރުސަތު ލިބުނީމަ. މިއޮތީ ހަމަ ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފަސްސުވާލު ޕްރޮގްރާމްގަ ބައިވެރިވީމަ. މަރުޙަބާ. އަޅުގަނޑަށް މި ކަހަލަ ފުރުސަތު ދެއްވީތީ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ. ހިތުގަ ހުރި މި ކޮންމެސް ވަރެއްގެ ގިލަން ބޭރުކޮށްލެވުނު. ބޭރުކޮށްލެވުނީ ވެސް ދޯ. އުދާސްތަކާ އެއްޗެހި ވެސް ދޯ. ދެން އަނެއްކާ ހަނދާން ނެތިފަ ހުރި ކިތަންމެ ތަނެއް ހަނދާން ވެސް ކޮށްދެއްވާ. ދެން އެހެންވެ މީ ހަމަ ވަރަށް ރަނގަޅު ޕްރޮގްރާމަކަށް މި އާދެވުނީ އަސްލު. ވަރަށް އުފާވެއްޖެ. މިހާ ހިސާބު މިއޮތީ ފަސްސުވާލު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އަންނަ ހަފްތާގަވެސް ފަސްސުވާލުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ފަސްސުވާލު ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.